แล้วแม่นาเอ้ยลืมเด็กคนเดียเลยยังจำเออจำเพื่อนเพื่อนนะคุณนะจำมันอะไรจำเบอร์มันแผลเยอะมั้ยมานะโชว์บันกับมันเนี่ยมันน่าโจยสมันเดินตนะอ่ะจังมันเรียนกันแบบเชียนั่นกันแบบเชียตอนนี้กันแบบเชียบ่อยเยอะเนี่ยจังกดบางสิบเพอร์กดบางสิบเพอร์กันแบบเชียหรือคุณปรับคุณป่วยบางนั่นก็นะกดบางสิบเพอร์กันแบบเชียกดบางตรองกันเลยตมปอตีแปดสับใบนะตมปอตีแปดสับใบเคยเคยไงเคยเคยไงนะก้อนเคยนะเคยจ้าเคยหายนะจังนี่นี่จะไม่เรียนบ่อยยืนเนี่ยจังคือไม่เรียนติดอัปรัมปีดอกดาจมนู้นดำลายเลยน้ำตกหายยังโจยจมหน่อยทำไมมือเตี้ยไงนี้จ้าថ្ងៃនេះយើងរៀនចំនួន60ដល់1 100តាមពិតកន្លែងត្រូវដាក់ចំនួន70បន្តចំនួន70ដល់1 160ដល់100ណាម្សិលមិញយើងបានរៀនដល់ចំនួន40ដល់60ចុះថ្ងៃនេះយើងរៀនចំនួន60ដល់1 100ចុះចាំសបានមើលតិចសិនមិនដល់កំពុងតែចូលមកហើយhello สวัสดีสวัสดีเลยเรื่องในครูอาร์ตสวัสดียูสภาพปมกันนั้นไปเชียร์มาหายเมาจำโจมาตัวอักเรียนอักเนียนะจ้ะអ្នកគ្រូចាអឺអីកែកុំចេះស្រៀងម៉ែបាត់ម៉ែអេវិនគុនកុំស្រៀងរួតអើយតោះតាស្អែកបានយើងរៀនបាត់នឹងណាគុនណាចាអញ្ចឹងគាត់បើកសិភៅពុំគណិតវិទ្យាបើកសិភៅពុំគណិតវិទ្យាទំព័រទី83ឆ្ងឹងចឹងថ្ងៃនេះយើងរៀនមេរៀនទី17ដដែលអញ្ចឹងអ្នកគ្រូទៅសុំសរសេរជាគំរូឲ្យយើងមើលសិនដើម្បីឲ្យយើងដឹងថាយើងរៀនដល់មេរៀនណាឃើញហ៎កូនឃើញហ៎អាចអត់ឃើញហងនៅអត់ឃើញអីហងអ្នកគ្រូតបអានសរសេរណាឃើញកដាសមែនអត់ឃើញចាតោះអញ្ចឹងអ្នកគ្រូសុំសរសេរជាគំរូមេរៀនឲ្យយើងមើលសិនអ្នកគ្រូគាត់នឹងលើកផលដៃចៃចូលបានណាសាគឺចៃនឹងទៅពេលមកជាសាខ្មែរហ្នឹងនៅសល់តា
ดอก power iPad วิจัยนั่งมีแต่ดอกตีได้ออกบาร์ไหนเลยออกกูสับวิจัยออกทมอหายนะไม่น่าจะน่าสนจังไปบ่อยงั้นงั้นตีนเราก็นำว่าไปไปอ่ะหึไปปรำปีไงนะทีมไปปรำปีไงนั่งเมนเนี่ยนะสมันเริ่ดงั้นทีมไปปรำวนตาทีมซ่อมมันไปปรำมวยอืมซ่อมไม่มาไปปรำเบยตาขอบได้ขอลิงจังขนาดวิจีขนาดวิจีย่งเรียนเมรินติดอัปรัมปีดอกได้นะเมรินติดอัปรัมปีจอมนวลนึงดำลายเล่ตามตรงทงปีผมไปก็มีกระไรจอกตะกรามเลยไอ้นี่ก็รอดันหนุ่มวงไงกระไรมูเตนุ่งหรอชอบเออยาทอนเดนเออนักรู้บังงาคายทุ่มมาเลยเขาจะนองโจ้กูดมาเลยนักแข่งได้มายืมมือชุบมาคนมือคือคายได้ชุบมาเขาคนดังไงคายอีมาไงว่าแต่ in the world no นักพี่สักไม่ไม่น่าเมื่อเคยยังก็จังงานนั่งยิงโจดจมน้อยมือเตี๋ยนะจมน้อยทำไมมือเตี๋ยคือแกนี่ยอมปีจำนวนประมาณนี้เลยประมาณนี้จำนวนอัดดังเลยประมาณนี้สกอร์อัดนี่อัดตัวฮะยี่อัดตัวอัดตัวจังอัดตัวมาร้อยเลขหกมาซ้ำไม่ยังเรียนดอจำนวนแซ่ซับดอหกซับจังไงนึกยังต่อนะจำนวนหกซับดอมวยมือโรยโรยจำนวนหกซับดอมวยมือโรย
What's so smelly? จานนี้จำนวน60ดอลมวยมวยรวยจบสั้นไม่น่าอัดยกสุดพักกอดมุกเกย์ติดดังนั้นดูนะครูค่ะน้อยสมันเรสสมัครชอบเนี่ยมีเรียนบ้างเยอะคนตอนดอลลาร์สปีดอัพไอ้หน้าหน้าฉันจะไงเนี่ยยังเรียนจำนวน60ดอลลาร์มวยรวยนะต่ออะไรเมื่อในกรุ๊ปยูนั่นเลยนั่นเลยก็เลยเตียงนี่เตียงรูปนี่ដើម្បីឲ្យកូនងាយយល់ដោយឡែកម្សិលមិញយើងបានរៀនចំនួនចំនួន40ដល់60រីហើយអញ្ចឹងថ្ងៃនេះយើងរៀនចំនួន60ដល់100វិញម្ដងណាដោយឡែកខាងលើណាកូនមើលកន្លែងនេះកូនមើលអាកន្លែងនេះគឺជាបានបន្ទះ10ណាបានបន្ទះ10អញ្ចឹងមួយបន្ទះហ្នឹងស្មើនឹង10នេះមួយបន្ទះតូចហ្នឹងស្មើនឹង10ណាមើលមើលកូនឯងមើលក្នុងសៀវភៅរបស់កូនក៏បាននេះបានបន្ទះនេះគេហៅថាបានបន្ទះបន្ទះ10អញ្ចឹងកូនរាប់ថាតើបានបន្ទះនេះមានប៉ុន្មានបន្ទះកូនរាប់មើលមើលកូនរាប់មើលមើល7បន្ទះណា7បន្ទះអញ្ចឹងមកបន្ទះនេះស្មើ10ចុះ7បន្ទះស្មើនឹងប្រមាណកូនដឹង3បូក3គឺជា6ទៅកូនដាក់កូនឃើញមួយទៀតទៅកូនដឹងថាមានអីថា7នេះមួយបន្ទះនេះស្មើនឹង10អញ្ចឹងយើងរាប់មកនេះ10មួយបន្ទះស្មើ10 2បន្ទះស្មើនឹង20រាប់មក10 20 3 4 5 6 7ណាអញ្ចឹង7បន្ទះ10ស្មើនឹង7 70ណា70នេះនេះជាលេខ7 70នេះកូនឃើញហ្នឹងនេះជាលេខ7 70ចិត្តលេខ70មានលេខ7ហើយនឹងមានលេខ0ហើយនេះអក្សរតាំងរបស់វាគឺនេះអក្សរអាននឹងអានថា7 70ណាឃើញលេខ70ហើយនៅលេខ70មានលេខប្រមាណខ្លះលេខ70លេខ7ហើយលេខ0ចាលេខ70មានលេខ7ហើយនឹងលេខ0អញ្ចឹងអ្នកគ្រូសុំនិយាយពីបន្ទះ10នេះកូនចាំណាមួយបន្ទះនេះគឺមាន10ប្រឡោះអញ្ចឹងមានន័យថាមួយបន្ទះនេះស្មើនឹង10មួយបន្ទះនេះអ្នកបន្ទះឈោតូចនេះនេះមាន10អញ្ចឹងមួយបាច់មួយបន្ទះមាន102បន្ទះស្មើនឹង1 20 3បន្ទះស្មើនឹង30 4បន្ទះស្មើនឹង40 5បន្ទះស្មើនឹង50 6បន្ទះស្មើនឹង60 7បន្ទះស្មើនឹង70ហើយពេលដែលយើងរាប់យើងរាប់ម្ដង10 10មកនេះមកបន្ទះនេះដល់ទៅ10ហើយនេះនេះបន្ទះទី1នេះ10បន្ទះពី10 10រួច20
phẩy sám sẽ hả hỗ trợ chấm miền miền và trăm pi bằng té mà nên chết sập chết sập nít chưa lệ chết sập hay nít chưa so tang oi lệ chết sập chỗ đó thì pi con rập bằng té nên mất miền phần màn bằng té rập đập mà nè mà bằng té nít miền đập anh nè đó mà phẩy sám sẽ hả hộp chết bẹt chấm bần tia nít miên phạm bây bần tia đe phạm bây bần tia mà nâng bẹt sập nè con chăm thà nè mùi bần tia đọc nít mà mùi bần tia nít mà nâng đọc nè anh ấy có đọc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  đọc được hả chấm con rập chạp bị đọc nó dừng đọc dừng rập đọc hay dừng thèm đọc nè đọc đọc thèm đọc đọc thèm đọc nè đáp thèm đáp mập hơi thèm đáp sàm sàm thèm đáp xè xè thèm đáp hà hà thèm đáp hộ hộ thèm đáp chật chật thèm đáp bẹt này cái nhé đi bẹt bẹt sập rồi cái con ai rập đang đáp đáp cả bàn này đó mập hơi sàm xè hà hộ chật bẹt này ni lấy bẹt sập lấy bẹt sắp mình lấy phần màn khá mày ná เลข80มีเลขประมาณนี้มั้ยนะเลข80มีเลข8ให้1เลข1เลขอีกก่อนนี่เลข80มีเลข8ให้1เลข0นะก็อดมือจังนี่นี่เลข80มีเลข8ให้1เลข0ครูจังอ่อแล้วนี่มือจ้านี่อ่ะสอเกอ่านทา8 80จ้านี่เลข8 80ประหยัดนี่ครูสู้ตาเลขนี่เลขประมาณอะดองอ่ะมันรถเลข8เลข80มีเลขประมาณคลาส1เลขประมาณคลาสเลข8ให้เลข0จ้าเลข80มีเลข8ให้1เลข0จ้ะเลข70เลข70มีเลขประมาณคลาสเลข70ឆ្លើយមកអ្នកណាដឹងអ្នកណានឹងនោះឆ្លើយមកលេខ70នេះលេខ70នេះលើលេខ70នេះមានលេខប្រមាណចាលេខនេះ7ហើយ0ចាលេខ7ហើយនឹងលេខ0នេះគេហៅថាលេខ70តោះចូលដល់ប្រឡោះមួយទៀតអញ្ចឹងប្រឡោះមួយទៀតហ្នឹងគឺកូនរាប់មករាប់10 10តែម្ដងហ៎នេះ10 20 3 4 5 6 78 9អញ្ចឹងអាប្រទេសនេះមាន9បន្ទះ9បន្ទះស្មើនឹង9 90ដោយលេខ1បន្ទះមាន10 1បន្ទះមាន10អញ្ចឹង9បន្ទះមាន90ស្មើនឹង90នេះលេខ9 90ណាលេខ90លេខ90គេតែគេសរសេរមានលេខប្រមាណខ្លះលេខ909 ចាមានលេខ9ហើយ1លេខ0គេអានថាលេខ9 90តោះចូលដល់លេខសម្ភារៈយើងមួយផ្ទាំងទៀតចាចូលដល់សម្ភារៈយើងមួយផ្ទាំងទៀតឥឡូវអ្នកគ្រូរាប់100ចា100ឥឡូវគាត់រាប់មករាប់10 10ណានេះមកប្រទេសនេះមាន10នេះ10 20 3 4 5 6 78 9 100ណាអញ្ចឹងមានន័យថាប្រទេសនឹងមាន10ប្រទេសបើយើងរឹបជាចំនួនប្រទេសយើងរឹបបិឈោបិធូមករឹបមក1ប្រទេស2ប្រទេស3ប្រទេស4ប្រទេស5ប្រទេស6ប្រទេស7ប្រទេស8ប្រទេស9ប្រទេស10ប្រទេសអញ្ចឹង10ប្រទេសស្មើនឹង1 100ព្រោះដោយសារតែ1បន្ទះមាន10ណា1បន្ទះមានអា10តូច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 នឹងណាមានអាប្រឡោះតូចតូចនឹង10អញ្ចឹង10បន្ទះស្មើនឹង1 100នេះលេខ1 100លេខ100គេមានលេខ1ហើយលេខ0ចំនួន2មិនមែនណាមិនណាលើក្តារនឹងអីគេកូនអាឡូលឺអត់មិនណាកាត់អីមែនកាត់អីហ៎កូន
รูจ้ามาจะเซอาตุตุนุกบ้านอ่ะโปรแกรมบักจะเซมูตตัวไฟเจ้ก็จำใบตัวเซก็จำใบตัวเซอาประเทศนึงก็บ้านได้ก้นตัวเซตะเลยให้หนึ่งอ่ะซอมานะก้นนี่ตัวเซเลยจัดซับให้ด่ะอ่ะซอจัดซับมาเซเลยแปดซับด่ะอ่ะซอแปดซับมาจังอ่ะก็ไล่ซอมเรียนนี่ก้นใบคู่กับบ้านได้ผู้หาคู่แล้วก้นกับบ้านคู่วิจารณ์ไปนะกับบ้านนี่ฟังเรื่องบ้านดังมาดังมาขอบบัดเลยบัดมันตายก้นดังท่าบอดดังมาหนักดังมาขอบจังนี้เล่นมันไม่นานนี่เล่นมันก้นเล่นมันเย่ลื้อลื้อมาก้นมาโรยยามาโรยแล้วอ่านไปลื้อนี่เล่นมันไม่น่ะเล่นมันก้นเล่นจัดจัดสอบจะจัดสอบจะหนีแปดสอบเก้าสอบสอบมวยร้อยต่ะสมันเริ่ดอ่านเล่นมันนี่จัดสอบแปดสอบเก้าสอบมวยร้อยจ้าล่ะอ๋อตาจังโจดอลบันเตะนี่มาดองเนี่ยโจดอลตารางที่ปีหนึ่งจังตารางที่ปีหนึ่งเกมีนเตียงบันเตะดับเกมีนเตียงบันเตะรีจังอ่ะนี่ในมวยมวยปีใบอุ้มปรามเนี่ยนี่รีนั่งรีกาณาบอสันจีบีครบดับคือวิสมานมวยบันเตะดับนี่ปันไตวิอัดครบดับเป็นนั่งรีจังไงนะจังกองจามมวยปะเตี้ยนี่สมานดับในมวยปะเตี้ยนี่มวยปะเตี้ยเด็บล้อตัวโตนี่มีปะล้อจำนวนดับในมวยปะเตี้ยนี่ก็หามวยปะเตี้ยมวยบันเตี้ยดับนะปีบันเตี้ยดับใบบันเตี้ยดับบุญบันเตี้ยดับพรามบันเตี้ยดับพรามมวยบันเตี้ยดับจังเป็ดกองรวบก่อจามบาดรวบมวยปีใบบุญจังเตะรวบนี่ดับแต่ดังมาปราณเนื้อเวียชีบปะเตี้ยดับจังดับมาเผยสามแสหาหกหกเฮ้ยอะไรนี่หกศพหกศพมวยอยู่รับแทนต่อมาหกศพมวยหกศพปีหกศพเบยหกศพบุญหกศพปรามนะหกศพแทนปรามสมาหนึ่งหกศพหกศพปรามนี่เลขนี่เลขมันไหมนะหกศพปรามจ้าเลขนี้อ่านทาเลขหกศพปรามให้อสอนี่อ่านท่าหกศพปรามเลขหกศพปรามมีเลขปรามมุ้ยให้หนึ่งเลขปรามนะมีเลขปรามมุ้ยให้หนึ่งเลขปรามปรามมุ้ยชนะเลขพื้นต่อโจดาเตี้ยมุ้ยเตี้ยจังเนี่ยครูรอบอ่อยนะดอกมาเผย3 4 5 6 7 70อะไรอะไรอย่าง5ปีบันเทียดับนี่สมานัง70จังยืดต่อมา71 72 77จังประเทศนี้มีจำนวนประมาณประเทศนี้มีจำนวน70ประมาณก่อนบ่อยจ้า77นี่ជាเลข70 77นี่นี่ជាเลข70 13ไม่น่าอ่านมึงก็เลขประมาณเลข73ตาสุมันเด้อจ้าเลข70 13จ้าเลข73นี่อักษรนี่อ่านท้า73จ้าตาโจดอลจดดอกลาวมุกี้อ่ะแล้วเนี่ยครูรอบเอาไว้นะจังมาประเทศนั่งดอมจังยืนรับดับดับต่อต่อครีมอ่ะนะดอมเผยสามแสหาหกยัดแปด
แปดริ้งแปดสมานแปดสมุยแปดสปีแปดสบิแปดสบุญจ้าจังปะเตะนึงมีจำนวนประมาณมีจำนวนประมาณมีจำนวนแปดสมานแปดสมานก้นแปดสปอนมานแปดสมานแปดสมานสวรรค์แปดสมานแปดสบุญจ้าแปดสบบุญเนี่ยแปดสบบุญจังเลขนี้จะเลขแปดสบบุญแปดสบบุญบุญนะเลขนี้จะเลขแปดสบสบบุญไม่น่าเลขนี้เลขงานก้นเหลือครูเหลือก้นชิลิงโจมาเลยนี่ครูจ้ะงานบันไดชิลิงโจมาเลยจ้ะชิลิงชิลิงโจมาอยู่กรอนไหนจ้ะอะไรโจดาลอะไรคนมารูปนี่เคยเนี่ยมือเตียงเมรินยังเคยเนี่ยคนเคยมาเกย์ก็เคยตะเนะครูหนึ่งชอบสันจังคนแต่ไหนครูเขาต้องห้ามอ่ะเคยอย่างนี้เคยไงไม่ยังโดนเลยแปดสมานแปดสับบุญจ้าแปดสับบุญเนี่ยคล้ายคล้ายคล้ายจ้าเนี่ยแปดสับสับบุญนะบุญแล้วโจดานนี่มาดองแล้วไหนครูรอบเอาไอ้นะรอบเอาไปเตะดับหนึ่งสันดับดับมาเผยสามแสหาหกเจ็ดแปดเก้าอันนี้เก้าสับไหมนะรอบไหมเก้าสับมวยเก้าสับปีเก้าสับเบยเก้าสับบุญเก้าสับรำเก้าสับรำมวยเก้าสับปีเก้าสับปรำเบยเก้าสับปรำบุญจ้าจ้าไม่ได้ทับประเทศนั่งมีจำนวนเก้าสับปรำปรำบุญนะนี่จะเล่เก้าสับปรำปรำบุญต่ออ่านเลยถึงอ่านคลีมอ่านมั้ยเก้าสับปรำบุญสันเดิร์มาเก้าสับปรำบุญเนี่ยครูจ้าเก้าสับปรำปรำบุญต่ออันนั้นเจี๊ยสอบเอาเวียเก้าสับปรำบุญนะเก้าสับปรำบุญนี่อะไรนี่เก้าสับปรำบุญจ้าเนี่ยครูสมอันไปเลยเนี่ยเลขจัดสับจัดสับนึกไปยังแทมมวยจะจัดสับมวยไปยังแทมปีจัดสับปีไอเตอร์นะจัดสับแปดสับเก้าสับมวยรวยเลขนี้เลขหกสิบรัมเลขเจ็ดสิบเบย์เลขแปดสิบบุญเลขเก้าสิบรัมบุญจ้ะค่ะจ้ะเลขหนึ่งมีเลขหน้าไหนก่อนอัดแจ้อาไหนก่อนแล้วครูก่อนตอนรู้ใจก่อนตอนตื่นฮะอันนั้นมีในห้องสับเพิกอันนั้นมีในห้องสับเพิกก่อนเด้อสมันเด้อมีในข้าวสภาพปุ่มก่อนเต๋อแต่ก่อนกูบ้าก่อนจังก่อนเองก่อนอันน่าเฮ้ยก่อนอันน่าเฮ้ยจังเนี่ยแต่ก่อนเมรีนก่อนอะไรนี่ก่อนมันจับไม่ได้เลยเนี่ยอับเตียงอับเตียงอับเตียงดับเตียงเตียงเตียงดับเตียงไอ้นั่นหมายกูเตียงจังก่อนตัวเซตเลยเฮ้ยก่อนตัวเซตซ้อนนั่งจับในเตียงเนี่ยเคยนะเนี่ยครูเคยนะเนี่ยบังบังไอ้ดอมนั่งไอ้โกนอ่ะไอ้คุณเซ็กส์อ่ะอ
ดเล็กมาไหนกดเล็กมาไหนกดเล็กจัดสับไปแล้วกดไปสับปูนเลยกดเล็กไปสับปูนกดไปสับปูนไหนบาทกดไปสับปูนสับปูนจ้อยចឹងដល់លេខ84ហើយដល់លេខ99ណាបន្ទាប់មកអ្នកគ្រូនឹងឲ្យកូនសរសេរលេខអ្នកគ្រូដាក់ជាលំហាត់មួយឲ្យកូនសរសេរធ្វើសរសេរឲ្យអ្នកគ្រូសរសេរសរសេរពីលេខ1រហូតដល់លេខ100ដល់បានណាបាទចាចេះសរសេរអត់ក្នុងណាសរសេរក្នុងសភៅសិនហោះសភើពេលដែលកូនកាត់មេរៀននឹងចប់ហើយពេលដែលកូនកាត់មេរៀនចប់ហើយអញ្ចឹងអាលេខ1ដល់លេខ100ហ្នឹងអ្នកគ្រូដាក់ចិច្ចការទេឲ្យកូនកូនត្រូវបងសភើសរសេររបស់កូនហ្នឹងកូនសរសេរចាប់ពីលេខ1រហូតដល់លេខ100ស្ដាប់បានអត់100បាទចាចាំរួចចាប់ពូនថតឲ្យចាកូនអញ្ចឹងមេរៀនយើងចាប់ប៉ុណ្ណឹងឯងកូនមានអីកន្លែងណាលេខណាកូនអត់ចេះអានទេចុះអ្នកគ្រូអានស្ដាប់ម្ដងទៀតនេះលេខនេះលេខ7 70 70 80 90 100ណាចុះលេខនេះលេខ65លេខ73លេខ84ហើយនិងលេខ95 9តោះចឹងមេរៀនយើងចាប់ប៉ុណ្ណឹងឯងគឺយើងចាំគេចាកំដៅចង្ការគេអាមេរៀនយើងចាប់ប៉ុណ្្នឹងឯងយើងចាំជួបគ្នានៅម៉ោងវិទ្យាសាស្ត្រណាម៉ោងវិទ្យាសាស្ត្រម៉ោង 3:30 នាទីឬនៅ 3:30 នាទី 3:30 នាទី 3:30 នាទីបងគុនសតមើ108ទីទេអបអរឡើងច្រើនម្ល៉េះ8ណាអត់ទេ100ក៏រត់8អស់កុំព្យូទ័រតែនៅសល់ច្រើនទៀតហ៎អញ្ចឹងអឺមេរៀនយើងចាប់ប៉ុណ្្នឹងឯងហ្នឹងកូនណាយើងចាំជួបគ្នានៅម៉ោង 3:30 នាទីនៅម៉ោងសិក្សាសង្គមសង្គមបាទអញ្ចឹងចេញលេងធម្មតាចេញលេងណែគ្រូកូនចាំចេញលេងចាបាទចាំម៉ោង 3:30 នាទីជួបគ្នាម